이걸로 다이어리를 한번 꾸며볼게요. 일단은 제가 오늘도 그렇고 스티커를 많이 이렇게 사려고 해도 잘 안 사게 되는 건 좀 있는 것 같아요. 왜냐하면 스티커를 일단은 사면은 저 같은 경우에는 다꾸를 할 때 약간 어떤 경향이 있냐면 제가 캐릭터 다꾸를 하는 게 아니고 그날에 만약에 스타벅스 커피를 먹었다 아니면은 친구들이랑 뭐 어디 놀이동산을 갔다 왔다 그러면 놀이동산에 갔다 온 거에 맞는 스티커를 써야 돼요. 만약에 막 이거 동시에 하는 게 힘드네. 이거 어떻게 얘기도 하고 다이어리도 꾸미시고 어떻게 그러시지? 그래서 뭐 내가 자이로드롭 맞나? 자이로드롭 맞나? 만약에 그걸 탔다 그러면 그거 모양이 있어야 돼요. 귀여워. 그래가지고 그런 자이로드롭 그림이 꼭 있어야 되고 만약에 그림이 없으면은 그려서라도 좀 해야 되는 그런 게 있어요. 강박이라고 하는 건 아니고 너무 스티커가 연관이 없으면은 저는 조금 사기가 좀 꺼려져요. 이거 얘기하는 데만 벌써 한 몇 초 걸렸다. 뭐지? 스티커 닫고 되게 어렵다. 이래서 스티커만 있는 경우에는 막 스티커가 진짜 많아야 되는구나. 스티커를 잘 안 삽니다. 그게 결론입니다. 이게 말을 하면서 어떻게 그렇게 다이어리를 꾸미시는지 궁금하네요. 신기하다. 되게 어려워요. 되게 저는 다이어리 꾸밀 때는 되게 그렇게 집중하는 편은 아니라고 생각했거든요. 근데 생각보다 내가 집중을 좀 하고 있었나 봐요. 오호. 이게 하트가 색깔이 그러니까 이런 되게 예쁜 색깔들이 어우러져 있을 때는 저렇게 좀 어두운 채도가 있는 거는 좀 쓰기가 애매해지네요. 색깔이 다 다르다. 이런 스티커 닦고를 거의 안 해봐가지고 한 번도 안 해봤거든요. 이런 거구나. 뭔가 이건 아닌 느낌인데 이건 아닌 것 같은데 근데 토끼가 너무 귀여워. 이 정도만 해도 될 것 같은 느낌이가 들어요. 그래서 이거를 이렇게 해주고 이거를
홀로그램 반짝이를 한번 써보면 또 느낌이 확 달라지겠지? 역시 홀로그램이야. 역시 홀로그램은 역시는 역시다. 홀로그램이 들어가니까 뭔가 꽉 찬 느낌이 들고 역시 좋습니다. 요거는 그 홀로그램 그 스티커 원래 요거 있죠? 요거를 좀 잘라가지고 스티커 뗄 때 쓰면은 진짜 좋아요. 이거 좋습니다. 이렇게 조금씩 잘라서 이 모서리로 딱 떼면은 자국도 별로 안 남고 엄청 좋아요. 나 아까보다 좀 이상하게 붙인 것 같은데. 이렇게. 좋아. 좋아. 너무 귀여운데? 뭔가 하트 같은 거 막 넣고 싶은데 하트가 없네. 이게 스티커를 쓰니까 스티커로 이렇게 스티커로만 하고 싶어지네요. 이게 그렇구나. 이건가? 핑크 봐. 너무 귀여워. 이 너무 작은 토끼 너무 귀여워. 자꾸 만지게 되네. 되게 재밌다. 스티커 닭구의 묘미를 이제 조금 알아가고 있어요. 오호, 귀여워. 이런 재미가 있구나. 몰랐어. 투. 잘렸다. 잘리면 잘린 대로 다시 새로운 걸 꺼내지 마시고. 스티커로 하니까 뭔가 되게 금방금방 되는 느낌? 금방금방 하는 느낌? 들고 약간 뭐랄까요? 갑자기 이게 등장하니까 뭔가 언밸런스해지네. 뭔가 좀 더 하고 싶은 그런 욕망이 드는데. 이렇게 하고 이거 진짜 이 마스킹 테이프 이거 진짜 색깔이 너무 예뻐요. 딱 쓰기 좋은 색깔들이. 근데 마감이 확실히 안 좋긴 하지만 저는 이 정도면 뭐 괜찮다고 봅니다.
오늘은 1리터 이상 마실 거니까 웃는 스티커를 붙일 거예요. 웃는 모양 스티커를 여기 있다. 이렇게 웃는 모양 스티커. 좀 크다. 스티커로 꾸미니까 되게 재밌었어요. 재밌었고 조금의 스티커들만 있으면은 그래도 되게 재밌게 다가갈 수 있어서 지금 여기에 쓴 스티커는 지금 요거 레빗 요거랑 이렇게 3가지네요. 3가지 정도? 이거 3가지 정도에 이것도 있으면 좀 좋겠다. 생각보다 다이소 마테가 잘 나와서 배경으로 쓰기 되게 좋았어요. 마테를 사실 이렇게 조금만 색감을 화려한 게 있으면은 금방 분위기가 확 사는 것 같아요. 이렇게 해서 오늘의 닦고가 끝났습니다. 그럼 시청해주셔서 감사합니다. 안녕.